여러분 반갑습니다. 오늘도 날씨가 꼬질꼬질해요. 꼬질꼬질. 햇볕 바짝 나는 날에 이 부드러운 털들 보면 진짜 이쁘거든요. 근데 오늘 날씨가 안 도와주네요. 그럼에도 불구하고 우리 집 이쁜 귀여운 선인장. 선인장 중에서도 귀여운 아이예요. 백도선이라고 해요. 백도선. 제가 요런 귀염귀염 하는 애들 좋아해요. 처음에 얘들이 막 이렇게 애기 나올 때 토끼처럼 귀엽고 너무 사랑스럽더라고요. 그래서 어느 날 화원 옆으로 지나가는데 이 플라스틱 포트에서 한 포트 7,000원에 판매를 하더라고요. 근데 여러 아이들이 막 심어진 그런 아이를 데려와서 제가 요런 분에다가 심고 또 하나 더 보여드릴게요. 또 여기 조금 길쭉한 분에도 심고 해서 백도선 부자가 되었어요. 너무 귀엽죠? 너무 사랑스러운 것 같아요. 그래서 이렇게 조그만 미니 분에도 심고 이렇게 애기들 생기면 이렇게 심었어요. 또 심으니까 이렇게 요거 좀 보세요. 이렇게 새순이 이렇게 귀엽게 나와요. 너무 귀엽죠? 그리고 요 아가들 떨어진 거 여기 심었더니 다안 죽고 다 살아서 너무너무 귀엽게 자라고 있어요. 이거 보세요. 토끼 귀처럼 이쁘죠? 이거 보세요. 얼마나 이쁜가요? 너무 귀엽죠? 어머나, 이런 게 너무 귀엽다니까. 얘좀 보세요. 얘좀 보세요. 이렇게 새순 올라오는 모습이 너무너무 사랑스럽고 예뻐요. 얘들은 여름에 그냥 땡땡땡 볕에 내두면 자기들이 알아서 잘 커요. 이 선인장이잖아요. 선인장이 햇볕을 엄청 좋아하잖아요. 근데 저희 집에 베란다에 그나마 겨울에도 햇빛이 잘 들어서 이렇게 잘 유지해지고 있고요. 그냥 얘도 그냥 햇빛 밖에 못 내놨어요. 못 내놨는데 그냥 실내에서 창가에서 이렇게 잘 자라줬어요. 얘들도 물을 안 주면 안 되거든요. 얘들이 물 먹고 싶으면 얘들이 이 통통함이 없어지고 이게 삐쩍 말라요. 우리 다육이들도 마르고 식물들도 고개를 물 먹고 싶으면 이렇게 고개를 뚝 숙이잖아요. 똑같이. 얘들도 물이 고프면 입장이 지금 이렇게 통통하지가 않고 이렇게 바짝 말라요. 그리고 하엽도 막 생기고 그러니까 적절하게 물을 줘가면서 키워야 돼요. 너무 뭐 물을 많이 주면 또안 되지만 선인장이 물이 사막에서 살잖아요. 그러니까 배수 좋은 흙에다 심어서 저는 그냥 다육이 흙에 심었어요. 다육이 흙이 거의 상토 성분이 없잖아요. 그러니까 물을 주면 쭉쭉 빠져내리는 곳이에요. 그래서 지금 별 문제 없이 이렇게 잘 커주고 있어요. 지금 막 얘들이 자고를 엄청 내주고 있어요. 오히려 새순 나는 거 보세요. 너무너무 귀엽죠? 너무 사랑스러워요. 예뻐요. 이런 거, 새순 올라오는 거 보면서 참. 기쁨을 많이 느끼는 것 같아요. 요 까치리도 그냥 연질 포트분에 그대로 있는데 제가 물을 흠뻑 한번 줬더니 얼굴이 이렇게 쫙 펴졌어요. 완전 웅크리고 있다가 이렇게 물을 줬더니 이렇게 쫙 얼굴이 펴지는 게 보이네요. 보여요? 이 아이는 황금사라는 아이예요. 햇빛을 많이 보면 굉장히 진짜 황금처럼 노란 빛깔이 나는 아이예요. 순하고 키워볼 만해요, 얘는. 꽃은 귀여운 꽃이 핀답니다. 이 아이는 자태양이에요. 아주 작은 아이. 두 개, 쌍으로 제가 여기 심어서 키우고 있는데 성장세는 느려도 베란다 아니라 그래도 예쁘게 잘 자라주고 있어요. 옷자라지 않고 요 자태양 꽃이 굉장히 예쁘거든요. 얘 자체로도 그렇게 밉지는 않죠.
또 굉장히 이쁜 꽃을 기대해 보면서 지금 키우고 있답니다. 선인장 이름을 잘 몰라도 몇개 이렇게 아기자기한 것들 제가 키우고 있어요. 얘 좀, 얘도 너무 귀엽죠? 예. 여보세요. 요런 분에서 이렇게 살고 있어요. 등신한 이 아이도 꽃이 참 예쁜 아이거든요. 근데 지금 초록초록하니 자기 살아있다고 얘기해 주는 것 같아요. 소정이라는 아이인데요. 위에 뽀얀이 지금 살아있다고 얘기해줘요. 얘도. 같은 등신안인데 모양이 굉장히 틀리죠. 이렇게 환경에 따라서 또 흙성분에 따라서 굉장히 다른 것 같아요. 얘는 꽃을 많이 물고 있어요. 햇빛이 쨍 나면 금방 꽃이 펴질 텐데 날씨가 요 며칠 계속 흐린 날씨가 계속되네요. 햇빛이 안 나니까 베란다가 썰렁해요. 요 까칠한 아이들도 충분히 사랑스럽다는 걸 보여드리기 위해서 오늘 선인장류 몇종 찍어봤습니다. 오늘도 저희 베란다로 놀러 와주셔서 감사합니다.